ห่วย มันสิหัวตึงก็โคกพุ้นก็ติแม่ตู้ ตึงกว่าอยู่เด้ ขนาดเสี้ยนน้อยๆ แหม พุ้นน่ะ โอ้ ตึงอยู่นั่น ว้าว ขาด ขาด เนี่ย หัวใหญ่กว่าทางพุ้นอยู่นี่ แม่น เป็นไงยาย บุ้ย เพิ่นน่ะ โอ้ กันอึกๆๆๆ เลยว่าพี่น้องเอ้ย เพิ่นน่ะ ปาด หัวบักใหญ่เลยพี่น้อง ว้าฮะ เอ้า หักซ้ำ เพิ่นกำลังสิโซ่ เพิ่นน่ะ ขึ้นมาแล้วยาย ขึ้นมาแล้ว ยาย โอ้ ใหญ่บ่ นี่เนี่ย สวัสดีครับ EP 2 ครับพี่น้อง อันนี้สิพากันลุยต่อครับพี่น้อง มากันฮ่องทองเด้อพี่น้อง แซ่บบ่ยาย คือหมุนยุดๆ คือแท้ เบ้อ ตำบักขามป้อมมาเด้อ กินข้าวกับใบมะขาม ตำบักขามป้อมมาเด้อพี่น้อง โอ้ย ตำบักขามป้อมพะนะ เดี๋ยวพาไปเบิ่งแนวกินทางนั้นครับพี่น้อง ตำบักขามป้อมมา แน่ๆ เนี่ย เนี่ย ตำบักขามป้อม ตำบักขามป้อม โอ้ ผู้ใดตำมา แม่หู เจ็บ โอ้ย อันนี้ดองปลาแดกครับ ปลาแดกพอน้อยเด้อพี่น้องเนี่ย อันนั้นบักขาม พากันเป็นตาแซ่บ ยัดเข้าใต้ดังอยู่บึบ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  จำนี่ล่ะ เอาแม่ แนวกินเฮามาโคกแซ่บ เนื้อกินได้ก็แซ่บพี่น้อง กินในโคกนี่ละ ก็สิพาทีมงานครับไปลุยมันต่อพี่น้องมื้อนี้ สายมันครับ สายเห็ดก็คือว่าพอได้อยู่ได้กินครับพี่น้อง พอได้แกง พอได้ป่น ฮ่องทองจักหน่อย กินข้าวกับปลาแดกบองครับ เออ ว่าแต่มีซี้นงัวหั่นบ่ แม่น เอา พุ่นเหรอ กินหยังก็แซ่บพี่น้อง ไม่หยัง อันเด้ แม่ง ซี้นแห้งลาว ซี้นแห้ง เอากัน โอ้ เอาขึ้น กินบองปลาแดกหมด เอาก็เอาซี้นออกมาพี่น้อง ไปพี่น้อง เข้าไปต่อครับ EP 2 เด้อพี่น้องเอ้ย เข้ามาเรื่อยๆ ครับพี่น้อง พาทีมงานครับ ซุ่มยายมา หาเก็บเห็ดหากบมันครับ พ้อกับ EP 2 ครับพี่น้อง คนยายหูคือได้กองก้นเก็บหยังเนาะบาดนี้ เข้ามาโคกนี่ ยายหูเราเก็บหยังคือกองก้นสูงแท้ เออ ระวังเตะตอเด้อ ตอหลายๆ เด้อ เห็นหยังยาย นี่ปวกน้อย อ่ะ สายมันพี่น้อง ลุยแล้วเด้อบาดนี้พี่น้องเอ้ย พอแล้ว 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 เขามาฮอดถึงป่ามันแล้วเด้อพี่น้อง เจอกับสู่หม่องสู่บ่อนครับ สายมันครับมื้อนี้ สายแข้วบ่ดีครับ เลียๆ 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 พี่น้อง มันน่ะนี่กินง่ายเด้ โอ้ย บ่ต้องห่วง มีตัว คอยไหม บ่ได้ มีหัวบ่ มีอยู่ ห่วย มันติหัวตึงก็โคกพุ้นก็ติแม่ตู้ ตึงกว่าอยู่เด้ ขนาดเสี้ยนน้อยๆ แหม พุ้นน่ะ โอ้ ตึงอยู่นั่น ตึงอยู่ขนาดเสี้ยนน้อย ๆ เอา ถือไกลแม่ตู้เด้อบาดนี้ นี่ประตูเขี้ยนหนึ่ง ฮะ ว้าว ขาด ขาด เนี่ย หัวใหญ่กว่าทางพุ้นอยู่นี่ แม่น นั่น นั่น เอา นี่เขี้ยนหนึ่งแม่ตู้ เออ บ่เขี้ยนใหญ่เด้ แม่ย้อนเขี้ยนน้อยๆ นึงเนี่ย เออ เอา แต่ว่าก็ได้หัวใหญ่อยู่ แล้วสิหาเขี้ยนไปถ่ายอีกเด้อ หัวใหญ่อยู่เด้นี่ สตาร์ทแบบนี้ ไม่ใช่ข้ามมาไง ดังจบจบจบอยู่ เสี้ยนมันพี่น้อง มาแล้ว เสี้ยนมันเด้อพี่น้องเอ้ย แฟนคลับสู่หม่องสู่บ่อนครับ สายคุณตาคุณยาย คุณอาวคุณอา พี่น้องมา ป่นมันนำกันเด้อครับ มื้อนี้ พร้อมทีมงานครับ พาผู้เฒ่ามาหาเขี้ยวหมากโคกพี่น้อง มื้อนี้ เป็นระยะคือหือแห้งแท้ ถ้าหากไม่ ปลาโตเจ้าคือได้พ่อเขี้ยวใหญ่แท้ยาย หัวใหญ่เด้นี่ มันก็หักเลยอยู่เนี่ย เอาหักไม้จะไปเอา เอาเขี้ยวมัน เขี้ยว ปลาเขี้ยวเป็นไงเลย อันน่ะปลาตู้ พี่น้อง ยายหูพ่อเขี้ยวใหญ่พี่น้องเอ้ย เออ เขี้ยว ที่มีตู้สนนี่ก็มีอยู่นี่ พี่ ตั้งเขี้ยวมันใหญ่ส่ำของยายหูว่ะ นี่มีตู้ อ้าว มึงสิสับไว้ถ้ายาย บ่แม่น คนละอัน เจ้ อันนี้มันหมูคุมมัน อันบ่ทันได้สูตร แม่นอยู่ติเขียน อันนี้สงสัยเด้อ นี่ บ่แม่น นี่ เออ อันนั้นละ โอ้ย ยาวๆ เลยยาย เขี้ยวใหญ่ปานนี้ พุ่นน่ะ ดอกเต็มทั้งกกไม้พุ่นน่ะ โอ้ย สิได้บ่เนาะ เอา ไม้ สิวางซั่น เอา ห้ามหาเขี้ยวใส่กันพี่น้อง เห็นบ่ แม่นบ่นี่เขี้ยวนี่ ใส่ เขี้ยวบักใหญ่หนึ่งเด้ เขี้ยวใหญ่อยู่เด้ นี่แม่น เออ นั่นละ นั่นละ เอา ขีดไว้ก็พอแล้ว เอา นับลงไป หัวใหญ่เด้ เขี้ยวนี่ อ่ะ หาเคลียร์อยู่พี่น้อง คุณยายหูเราตานเราตานเรา ลูกสาวเราบ่ได้มาเด้อพี่น้องเอ้ย โอ้โห ใหญ่ขึ้นแล้วเบิ่งไงนะยาย บ่ไปจะได้ เอาคือสิวางเนี่ย ถอดใจไว้แต่ยาย ไม่ โอ้ คนเนาะ อู้หยูอยู่คน คนน่ะ อุ้ย หัก หักซะเนาะยาย หัก บ่เป็นตาได้สุดดิ โอ้ย เฮ็ดมันได้ยาย เอา โอ้ย หักซะเนาะ ตอแหลตอแหลอยู่ อันว่าแม่ตัวผงอิหยังบุ โอกาสตกเด้ นี่ นี่มันหัว มันห้อยเพิ่นก้นทีหนึ่งรอบหนึ่งแล้ว จักเดี๋ยวมันผงเพิ่นก้น ย่านอยู่เด้อ แต่ว่าเป็นหัวอยู่เด้น่ะ เป็นอยู่ เดี๋ยวนะ เอา โอ้ เป็นไงยาย บุ้ย เพิ่นน่ะ โอ้ กันอึกๆๆๆเลยว่าพี่น้องเอ้ย เพิ่นน่ะ เอา ท่านได้สูตร หักซ้ำ เอา เอาซ้ำนี่ล่ะ โอ้ย หลานบ่ เพิ่น มันค่าหักใหม่ เอายาก โอ้ย สะดมหมู่มัน พูน พี่ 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 น้อยๆเนี่ยแน่ยามที่บ่มืด บ่น้อยเด้อนี่ นี่พี่ เขี้ยหนึ่ง ประตูพี่ เขี้ยหนึ่ง นี่เงานี่ละ นี่บ่ทันได้หัว เป็นหัวจักอันเด้ นี่สิไป ได้แต่อ้อมๆแอมๆ คนไหนนี่สิมัน ที่เคยหอยนี่ นี่ นั่นล่ะ ไปอ้อมๆแอมๆเขาคนมา ใส่ปุ๋ย เว้ย นี่แม่ยาย นี่แม่ นี่ นี่ จากว่าถึงของ จากว่าถึงของ เที่ยวนี่ไปใส่กัน ยัง โอ้ย เอา หมูบใส่ไผ หมูบใส่มัน แม่นหยัง เอา เขาบ่ได้บอกน้ำเจ้า บ่ อีปุ๋ยก็เป็นตื่น โอ้ย โอ้ย แต่ว่าคนหูหนวกนะพี่น้องเนาะ ขอหลุมใหญ่ซื่อๆดอก เพราะอัน ปุ๋ยก็เป็นตื่น เพราะว่าแผ่แหวก โอ้ย คือหมุนหมดแล้วยาย อันนี้แหม หมู่เบี้ยมันนี่แหม แน่ มันยอมรับอีก ตีแล้วยายเขี้ยหนึ่งเพีย ได้บ่ยี่สี ตีเขี้ยหนึ่งยี่สีเพีย โอ้ คือหมุนหนักแท้ยี่สี อ่ะ ซ้ำยำไว้แล้วพี่น้องเอ้ย เป็นไงยาย เอ้า ถามมาได้บ่หือไปนะ ถามมาเป็นไดซื่อ ๆ บ่คือ บ่คือ เอ้า คือหัวใหญ่เป็น โอ้ย หักมันหมดแล้วยาย โอ้ย หมุนหมดแล้วไปเนี่ย มันอมไว้ โพ่น ยินโพ่น เอา หมูเฟ้งเอาไผเหงามันเด้อพี่น้องเอ้ย มันยังใหญ่ จอยเป็นหางมันติน่ะ ล่ะ เออ โอ้ย เจ้าขึ้นมาเป็นหางมัน งาไม้แห้ง หัก โอ้ย ว่ามันได้คักกันเนาะ กูก็สิว่าเนาะ มันเก่าสิ มันได้เห็นหัวไปมีตัว ได้ขึ้นครึ่งหนึ่งแล้วบ่ โอ้ ได้ครึ่งหนึ่งแล้ว แม่นน่ะ อ๋อ หัวยาวเติบตัวละ ยาวเติบอยู่ อ๋อ เห็นแต่ว่าพวกหัวใหญ่ ปล่อยเล่นไปนี่ละ สูตรสูตร อ๋อ เอากระตาจ้องเอาไป ตัวเชี่ยสูตรเชี่ยสูตร แม่นบ่แม่นบ่อยู่ หัวใหญ่บ่นี่ มึงเหงาหั่น โอ้ นี่ใส่หัวใหญ่บ่ พี่ เบิ่งเหงามันใหญ่ เรื่องใบมันเนี่ยแหละสดๆอยู่เนาะ เอา ให้มันอันใบแห้งก็แสดงว่ามันตายได้บ่ใหญ่ตัว ใบใหญ่ก็จะสันเด้ ใส่อยู่ทางไหน นั่นน่ะ เห็นไป เอ้ย พี่แม่เพิ่นฝัง มันหลุมเก่าเพิ่นฝังเลิก มันก็เลยไปเป็นหัวอยู่เลิก อย่าบอกเด้อพี่น้อง โอ้ย คนบ่ได้ก็ถือแต่เลข ห่วย ตัวใดใหญ่ เลขหักไม้ โอ้ย นี่ พุ่นพี่น้อง เลี้ยวไปมุมมับมุมมับอยู่พี่น้อง เป็นจุ่มอยู่พุ่น โอ้ย ไงครับหมาไงก็หัวใหญ่พี่น้อง แต่มันค่าหางใหม่มันเลยมุนมันนะ เอา ไม่ตู้มีคู่แข่งหลายมื้อนี่ นำลงไปไม่ตู้ อันได้คางก็หากไม้ ได้หน้าก็หากไม้นี่ เอา อยู่หลืบเดียวคนคอยเจาะลงไป แปลกเนาะ มันเป็นหยังมันมาเกิดนำต้นไม้เนาะ เอามันเป็นอันไม้อันเลื่อยแม่ ไม้เลื่อย เลื่อยนำต้นไม้ อ่อน โอ้ นั่นน่ะ เอ้า หากินเหรอยาย แล้วก็สร้างมันเสือเหงามัน เออ ปาด หัวบักใหญ่เลยพี่น้อง ว้าฮะ เอ้า หักซ้ำ เพิ่นกำลังสิโซ่ พวกน่ะ จะมีก็เอา อันเดียวเศษหนึ่ง งวดก่อนกำลังสิโซ่ของเขี้ยนี่ เอ้า ตาเจ้าวะนี่ เออ มาให้แน่ เออ ซื้อหยังก่อน แตงกิ่ง กะทิมาบวชแตงกิ่ง ฮะ เอากะทิมาบวชแตงกิ่ง มันไม่ได้บวชใส่มัน บ่ มีแนวงั้นบ่ บักแตงกิ่งอันสุกเหลืองเออเหออยู่ หลายอีหลีบ่ มันเว้าเล่น แน่ อยู่หน้า อยู่หน้าแหม ปู่ชูปลูกไว้แล้วก็บ่ไปเบิ่งจักเทื่อแหมปุ๋ย ไปจังได๋แล้ว บัดนี้เพิ่นเลยไป เพิ่นสิไปอันเฮ็ดแปลงยา คนเฮ็ดแปลงยา เป็นบวชแท้พี่ บวชมื้อใด คิดว่าสิเฮ็ดมื้อนี้ละ จักว่าสิลาหรือสิบ่ลาบัดเมีย ได้หยังงั้น นี่เนาะ มีหยังงั้นบ่ เออ ได้ไปอีก ไปเฮียนแล้ว เฮียนด่าเรา ไปแล้วพี่น้อง มาเบิ่งน้องเสียมน้องงั้นน้ำยายหูเด้อพี่น้องเด้อ บวชแตงกิ่งพะนะ มื้อนี้พะนะ เอาลุ้นกันพี่น้อง โอ้ ขึ้นมาแล้ว โอ้ โอ้ย โอ้ย ขึ้นมาแล้วยาย ขึ้นมาแล้วยาย โอ้ ใหญ่บ่นี่น่ะ ถือ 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 พ่อน่ะ เดี๋ยว เป็นไง อีกเด้อ เดี๋ยวอีกเด้อ สิได้หมดบ่ล่ะบาด พ่อน่ะ จัก หมดเลยเนี่ย สุด หมดเลยเนี่ย สุดแล้ว แต่ว่าเหลืออีกหัวหนึ่งอยู่ ปาดพี่น้อง ปวนยายหูเราปาด ปาด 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 ได้ ปาดนะ แต่มังอีปุ๋ยจักสามหัวนี่ เนื้อ เศร้าก้นกูดอก ห่วย คือสิว่าจั่งซั่น เหลืออีกติ วันนั้นเดสุดแล้วนั่น เอาไม่ตู้ขึ้นมาแล้วพี่น้อง บุ้ย เพื่อนน่ะ ประวัติศาสตร์เลยพี่น้องบาดนี้ สุดเด้ มี มันแตกแหนงออกไหม เพื่อนน่ะ ปาด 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 โอ้ มีเตียวนี่แหละครับ มีตู้ เพื่อนแล้วลูกบ้านเศร้าอยู่ เพื่อน เออ เอา ยิ้มได้นี่ หา 3 โมงเช้าเลย เศร้ายิ้มบ่พี่น้อง ใกล้อยู่ ใกล้อยู่ โอ้ มือใหม่พี่น้อง บ่ต้องยำยาก อ่ะ รายการ ก็เล่ามานำจักเทื่อสองเทื่อ เราก็ได้หัวงามดอก จักกี้ในตู้เราก็เฮ็ดจั่งซี้ล่ะ เสียงหยังก็ย้ายว่าหั่น ฮะ ใส่หัวว่าหั่น หัวใหญ่ๆ บ่ยาว บ่ยาว นั่น พระเจ้าก้นบ่ได้ เขาเจ้าคือได้เขียนหัวใหญ่ๆ เจ้าคือได้หัวน้อยกว่าหมู่แท้ เป็นจั่งใด๋ มันเน่าแม่นบ่ เฮ้ยยาย มันเน่าติ เห็นหัวไปก่อน เริ่มแล้ว นี่ เริ่มแล้ว แต่ว่าลง ลง ลง ปาด เพียง หัวใหญ่อยู่ เพียงศอกไปจั่งเห็นหัว หัวใหญ่อยู่นั่น น่ะ ปูอยู่ อ่ะ ลงอยู่เลิกเนาะ เพิ่นถมไว้เด้ แต่ก็เป็นซั่นละ ทางไหนบ่ยายหู บอกไว้แต่คนว่าหั่น เอาไว้เคลียร์สมรมพะนะ บ่ บอกมีสีไปก้น เรากำลังคุ้มอยู่นี่สี ไป ตามไปเบิ่งนำมีตู้พี่น้อง โอเค ปาด เพิ่นน่ะ มี นี่บ่ทันสุดอยู่ เป็นปุ่มแล้วตัวเนี่ย ขาดสองอัน แม่น สุดอันเดียว เอา นำเอาอีก นำอีกติ แม่น ปาดโธ่ เอาสองหัวเรามีตู้ตามมาติดๆ กับพี่น้องมื้อนี้ โอ้ เพิ่นเราภูมิใจ อันนี้บ่ได้ แม่น มันหัวเก่า ที่ฝังไว้ เออ อันนั้นได้เด่น โอ้ หัวใหญ่เด่นนั่น อ้าว ใหญ่ก็ได้ ใหญ่ก็สุเทียพี่น้องเอ้ย ตามเอาอีกกัน เอาตามไปเรื่อยๆ เดี๋ยวหายเครียดถะ ป๊าด พี่น้อง โปโลกโปกอยู่ โปโลกโปกคือสุด สุด แม่ นั่น มันคืออิหยังเขาแต่พี่น้องเอ้ย ป๊าด ยกขึ้นสูงๆ เหมือนกันนะ พี่น้อง ปื๊ด โปโลกโปก เอาเบิ่งยาย มีแต่หัวใหญ่ทั้ง มีแต่เขี้ยใหญ่ เอาเบิ่ง เอาคืนเข้าบ้าน หายก็สากมอง พี่น้อง ป๊าด เอา อุ้ย ข้าง ถมให้แหน่เด้อ มาเบิ่ง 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 เอาเบิ่งให้เพียงเพีย แม่ย้อน มีข้าวหมากไง เบิ่งให้แหน่ ปูน ปาดแห้งจะว่าตาดำเล่าเสียพี่น้อง เนี่ย จั่งซั่นแล้ว ประตูมาพี่ ประตู มแล้ว ก็เคลียร์ใหญ่ทางนี้แหม เออ เปียกๆ เคลียร์หนึ่งอ่ะ พู้นพี่น้อง เปียกเบิ่งอ่ะ ไม่ใช่ตู้ มึงสิเอาฟืนติพะนะ มันก็ง่ายขึ้นได้ไม่ใช่ตู้ เป็นแต่บ่ได้ขึ้นเด้นั่น โอ้ มันพอแต่กระดูกกันเนาะไม่ใช่ตู้ น่ะ อ้อมบ่ เดี๋ยว ลองเบิ่ง เอาแต่มีบังลงเนาะ แม่น นะ นำไปนำมันพี่น้องเอ้ย เป็นไงเนี่ยสิ โอ้ พ่อหัวใหญ่เคลียร์ไป บ่ นี่แหละ นะ เราฝึกงานครับ เรามาบัดนี้เราก็สิเป็นนำหมู่ดอก เราของก็มานำหมู่แล้วพี่น้องเอ้ย หยังคือ เบ้ย ไปเบิ่งอ่ะ เพิ่นว่าเพิ่นได้ค้อนตีหมาไปเบิ่ง แม่ เดี๋ยวนะยายอย่าเพิ่งหัก เอามาโซ่ยายหูนะเบีย ป๊าด พวกน่ะ ไปเบิ่งพวกน่ะ เห็นบ่นั่น เออ มือจั่งซั่นแล้ว อย่ามันบ่เอิ้นเขามาเปียง หักเสย ว่ามันหัก นี่แหม เออ มันหัก เออ ป๊าด ยังบ่ทันถึง คนมาเบิ่ง เอาอีกยาย เอาอีก เสียดาย พวกน่ะ คายปาก แต่เบิ่งเนี่ย กูว่าให้มันพอถ้าเคลียร์ส่ำเนี่ย นี่ละ มันคันเคลียร์ส่ำนี่ เออ เอา ทางปูนมันจะรุ่นนี่ละ แล้วยายทางนั้นได้ค้อนหยังนำเขา เบ้ย เราเอานำหมู่ใหญ่บ่ได้ เห็นมันได้ยาวก็หักคือเก่าแล้วว่ะ เอาหักออกมาตัวมันกายกับตา เบ้ย พวกน่ะ มันสุดตามเสียง พวก มันสุดแล้ว ฮะ ก้มก็บ่ถึง เจ้าคือบ่เอาขาหนีบขึ้นมา อ้าว ได้หัวใหญ่เกิน พวก โอ้ ไม่ใช่ข้ามหมาแง่นี่ละ เราสิไปอ้างที่หลักเรา ข่อยย่านมันเหมือนเสียคือของข่อย บาดนี้ละบาดสิหักคือของประตู แม่นนะ เออ เราภูมิใจคักพี่น้องจ้ะ ต้องเฝ้าหักแต่ตอน หัวบักใหญ่เพอเวอร์อยู่ มักเสียจังซั่นล่ะ ลุงบอกอยู่ เสียหน่อยๆ ครับ ข้าน มันบ่ได้หัวใหญ่แม่นบ่ บ่ แต่ว่าเคียงสิมันก็เคียงเฒ่าๆ นังๆ ก็เคย หมวกนี่มันผ่านอุปสรรคมาหลายสิ่งหลายอย่างเด้อพี่น้อง หมวกลาวนี่ เออ แต่ว่าของน้ำแต่มันยังเนี่ย อยากอันใดอันใหม่อย่าไปซื้อเด้อ ลำบากลำบนมาแล้ว หมวก เก็บเห็ดออกหลาย ๆ หอดไปมีตู้ บ่สิ โอ้ ยาวอยู่น่ะ ยาวอยู่ บ่ใหญ่ก็สาม แต่มันยาว แม่น พุ่นน่ะ ลงไป ได้หัวใหญ่นะหมู่บ่ยาย ดูเข้าปากมันได้พี่น้อง เรากำลังกินน้ำอยู่ บ่ได้ อ่ะ แล้วภูมินี่ก็สิพาออกเมียดอก โอ้ ไงข้ามหมากเรามันเด้ เราได้โดนฟืน ใส่มีตัว สุดเลย บ่ได้ตัวได้บาด เออ บักยาวเลยพุ่น นั่น เดี๋ยวอันแหลมมันสุด เออ อันแหลมมันสุด ถ้าเขาหันแหลมมันสุดเด้อพี่น้อง มันฮอดไปสุดไปสุดไป มันแหลมปะดัดแหม นะ บาดนี่ เอาสุดเท่านี้ สุด โอ้ หัวใหญ่อยู่ดอกนั่น มันจักปีน พวกน่ะ ปีเดียวติ ขัวออก เอามันไว้กัน พวก ถมเลิกๆ ไว้คือเก่า บ่ถมเลิก ยามเฮามาหั่น ก้นบาดรุ่นมันก็ ก้นง่าย สุดจมบุ่ม อ่ะ ปากไหม ฝอยมันก็ไหล อิหยังเกาะเพิ่นว่า ได้ ยายหัวจะมันเพิ่นเนาะปะนะ หาพี่น้องออกมาเด้อพี่น้องเอ้ย ออกจากเคิกแล้วเด้อพี่น้อง ออกจากโคกแล้ว มาเบิ่งนี่ นี่ของแม่วัดศิลป์ครับนี่ เอ้ย แน่นี่แล้ว นี่ของยายหูครับนี่ นี่ของยายหู นี่ของแม่ยายตู้ โอ้ พวกเราได้ตะล่ำเป็นไง นี่ อันนี้ก็ของแม่วันศิลป์ นี่ของยายศรี เรามาฝึกงานครับ เรามารอบแรก ป๊าด มันยังเข้าหมากไง แล้วคือได้คักได้เนี่ยแต่ว่า พวกน่ะ แต่ละเอิ้นหมู่ หมู่บ่ได้ยิน นี่ เออ พวกน่ะ ของแน่ บ่มีผู้ใดยิน เอาผู้เดียวเลย พวกฟองมันพี่น้องเอ้ย มึงเนี่ยเจ้าของแน่พะนะ เนี่ย เออ หมานครับพี่น้อง หมาน หมานมี EP 2 เอาปิดคลิปนะ แม่ตู้บ่นี่ ขอบคุณเด้อพี่น้อง นี่ของแม่ตู้ แม่ตู้กับหัวบักใหญ่ ซอยกัน จนว่าแล้ว คุณหลายๆ ที่ติดตามที่ชมจ้ะ หมานสุคน ไปอยู่ได้กิน แม่นคุณ เอาละ อ่ะ สำหรับคลิปนี้ครับ เอานับไป หกกะตา หกกะตาได้สุคน ว่าได้อยู่ได้กิน อ่ะ สำหรับคลิปนี้ครับ โชคดีมีความสุข อย่าเจ็บอย่าไข้อย่าจนพี่น้อง ร่ำๆ รวยๆ สุขุสุคนครับ อยู่ดีมีแฮง เบิ่งทีมงานคนมันเก็บเห็ดไปเรื่อยๆ เด้อพี่น้องเด้อ สำหรับคลิปนี้สวัสดีครับ จ้า สวัสดี สวัสดีครับ โอ้ เพิ่นพอใจ เบ้ย เพิ่นได้เห็ดหำฟ้าหลายกว่าหมู่ เพิ่นตีคิ้วข้างเดียวมือมืออยู่พี่น้อง ที่รักพ่อใหญ่หน่อ